아이... 아이... 가! 이렇게! 하나, 둘, 셋! 미안해. 잘못했어. 용서해주면 안 될까? 편입니다. 야, 신솔이. 우리밖에 없는 것 같은데? 역시 우리 브라더. 완전 자랑스럽다. 허니랑 집에 같이 있을 줄은 몰랐네. 아버님, 저랑 결혼해 주십시오. 어? 그때 봤죠? 병원에서. 야, 여기야. 너 나한테 프로포즈 하는 거야? 나랑 결혼해 줄래? 네가 날 진짜 좋아하긴 하나 봐. 넌 왜 맨날 내가 사랑하는 걸 까먹어? 사랑해.